얘 목소리가 없어졌어요. 음악 없이 불어라는 것보다 이게 더 오전하겠다. 뭐야. 야, 여기서 뭐 해야 돼? 뭐 적도 없고. 운석 떨어지는 소리도 없다. 뭐야? 아니, 파큐브 멍소리를 듣고 싶은데? 아이씨, 얘가 다 먹었어. 얘는 싫어하는 목소리도 없었네. 뭐야? 오야! 아! 야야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  우와! 모임! 오씨, 은석이 깔려 죽는 줄 알았네. 야! 궁 썼는데도 죽었네요. 헤헤헤. 30만 피해주기 장난해? 따라단 하는 소리도 없었어. 아예 공격하는 소리 자체가 없어졌네요. 감이 없으니까 엄청 진지해진다. 우후! 가자. 그치만 쉽게 가지는 게 아니었다. 효과음이 없으니까. 갑자기 노래 바뀌었어. 나 뭐해? 그냥 브롤스타즈 하는 콘텐츠가 되는데요? 뭐야? 고수다, 고수. 고수 만났다. 끝. 다풀. 다시 플레이. 으어! 호! 으어! 오야! 다이너 폭탄. 조심스. 야, 잠깐만. 설마? 우와! 뭘. 으악. 먹히냐? 먹혔네. 트롤 하면 안 되겠다. 브롤볼엔 트롤이 너무 많아. 오랜만에 타라 써볼게요. 오케이. 타라 쇼다운 또 잘하지. 또 트롤이 있으면 브롤볼 다시는 안 한다. 짜짜. 오야. 아, 저건 트롤이 아닙니다. 아, 뭐야, 여기 왜 불바다야? 야. 고. 구나. 자, 오늘은 효과음 없이 브롤하기를 했는데요. 노잼이네요. 노잼은 아니고 호전해. 물편.